মারিয়া তারা গাঙ্গো ফালাই দিছে। গাঙ্গো ফালাইয়া গেছে। 3 দিন আগে আমরা একটা জিডি করছি থানাত গিয়া। জিডি করার বাদে তোমার আবার তারা আরো উত্তেজিত হইছে। তারা কয়েকজন মানষে মারছে, আমরাও দেখছি না, আন্দাই বিন্দাই, আমরা আছলাম আর এক জাগাত। এই অইলো একটা ব্যবসায়ী। এইনো ব্যবসায়ী, দুইজন ব্যবসায়ী। তারা হুমকি দামকি দেয় এমনি। আমরা 3 দিন আগে ওখানে ইয়েতে থানাত জিডি করছি। তারা তিনজন ঢুকছে। শাহেদ, চারজন কইছে। জাহিদ আর আব্বাস, ইলাস। গুন্ডা, এটা গরু চুর, ডাকাইত। আমার নাম হইল আফজাল হোসেন, আমি এই যে আজিপুর ইউনিয়ন স্বেচ্ছাসেবক দলের সাবেক সভাপতি এবং এই যে বাজারের যে ব্যবসায়ী, বা যে বাজারে ঘটনা ঘটছে, বাজারের এখন ব্যবসায়ী। তো আমরা আছলাম আপনার আর এই মনুবাজারও একটা প্রোগ্রামও, আপনার অ্যাডভোকেট আবাদুল্লাহ সাহেবর ওই যে ছেলে গেছিলাম আমরা আজিপুর, তো ওখানে আমরা প্রোগ্রামও গেছিলাম। প্রোগ্রাম থেকে যাওয়ার পরে ওই যে আমরা ঘটনার স্থল যেখানে, এখানে যাওয়ার প্রায় 5 মিনিট আগে আমরার কাছে ফোন আইছে, এরকম এরকম ওই যে সাজেদ এবং মশির আলী হিমেলর আব্বা, তারে ওই যে ব্যবসায়ী সাজেদ আলী নসিরগঞ্জ বাজারর, তারে এবং ওই যে হিমেলর আব্বারে এই যে মারধর করছে। তো আমরা গিয়া তাৎক্ষণিক অবস্থায় এই যে হিমেলর আব্বারে এই বন্দর মাঝে মানে প্রায় 8-10 মিনিট লাইট নিয়া খোঁজাখুঁজি করে এলাকার অনেক মানুষ আবার খোঁজাখুঁজি করার পরে আমরা বন্দর মাঝে গিয়া পাইছি তানরে। উনি আমরা তাৎক্ষণিকভাবে হসপিটাল নিয়ে আইছি। দুইজনে ভিকটিম আমরা। বিষয়টা কোন কারণে হইছে আমরা নিজেও তো আদৌ কইতে পারলাম না। এটা ওই যে তারা 3 দিন আগে তারা একটা পরিকল্পনা করছে বা একটা প্ল্যান করের। হিমেলে 2-3 দিন আগে একটা জিডি করিয়া গেছে এখানে প্রাণে হুমকি দেওয়ার লাগি। আসসালামু আলাইকুম। আমি হাজিপুর ইউনিয়নের যুব দলের সদস্য। আমরা আছলাম একটা প্রোগ্রামো, প্রোগ্রাম থেকে তোমার গিয়া আমরার যে ভাইয়ে সাইকেলও চালাইয়া যাইরা আর কি, ওই যে হিমেলর আব্বারে লইয়া আইরা বাজার থেকে, তো তাইনও একজন ব্যবসায়ী, তাইনও তার দোকানর কিছু মাল টাল লইছে। তো আমরার কাছে ফোন গেছে, আমরা তাড়াতাড়ি আইছি সরজমিন, যেখানে ঘটনাস্থল আরো মানুষ উবাত আছিল, বাজারর অনেক অনেক মানুষ, বাজারর যেরা, এরাও আইছে। আমরা পার্শ্ববর্তী গ্রামর দক্ষিণ খালুয়াকান্দি, এই যে মেইন খালুয়াকান্দি মানুষ আছলা, কইছইন ভাই তারারে অনো মারছইন কেরা। তো তোমার যে ড্রাইভ করছে সে আমরারে তিনজন মানষর নাম কইছে। আমারে কইছে যে 1 নম্বর অইলে কি যে শাহেদ আছিল, আর জাহিদ ওসমান, আর আব্বাস, আর কেরা আছে কইতো না, হে কইতো, ও তিনজনর নাম কইছে। পরবর্তী আমরা গিয়া আমরা তারা মাইনষে দেখাইছে, আমরা দৌড় দৌড় দিয়ে গেছি, আমরা জমিনে দি গিয়া তোমার আমরা তারারে বার করছি গিয়া মনে হয় আধা ঘন্টা পরে। এখানে প্রচুর রক্ত গেছে, ও বাদে গিয়া দেখছি তারারে কাটাকুটি করিয়া বইয়া টইয়া আনিয়া আমরা গাড়িত লইয়া আইছি। আগে একটা সূত্র আছিল, আমরা একটা, এখন কই জানি এটা নিয়া কিতা সমস্যা, আমরা কইতাম পারি না। দুজন মারামারি রুগী আসছিল, ওনাদের মধ্যে একজন হলো মোহাম্মদ শির আলী, 50 বছর বয়স, উনি অনেকটা আঘাতপ্রাপ্ত। আমরা ওনাদেরকে, আরেকজন হলো সাজেদ, বয়স 20, কেওলাকান্দি বাড়ি গ্রাম, দুজনকে রেফার করেছি সিলেট ওসমানী সদর হসপিটালে।